เก็บก่อน เก็บ อุ้มกันลง โอ้ โอ้ ค่อย ๆ ใส่เฮือเจ้าน่ะ ไปเลยบ่ เดี๋ยวนี้นะ ไปแล้วนี่ น้องมาแล้วเว้ย บ่แดง บ่แดง เอาบ่แดงฉัน ซื้อมากินเนาะ ตัวน่ะ บ่แดงเขาสิซื้อให้ใหม่หรอก บ่แดงเขาสิซื้อให้กินใหม่ ใครแต่ทางบ่สั้นเนาะ บ่ เจ้าคือว่า 10 กว่าคน คือแหละ เป็นตาม่วนไปแก้วขับพวกของเนาะ เอาเบิดบ่ ใช้บัดนี้ นี่เฮือสิเอามานี่แหละ เดี๋ยว มันยากนำอันนี้นะ หัวนี่นั่น มาออก มันยากมัน ตัดนะ จะว่างคิดเป็นไง ไม่ใช่ สบายดีพี่น้อง สวัสดี มาส่งกันไปโรงหมอ กูได้ให้แกมาอยู่ น้ำแล้วมันไข่มันเปื่อย อัน จะได้ไปฮอดหมู่พุ้นน่ะ อยู่ลาวเขาบ่หลับ ไว้เลยได้มีมันร้อนอยู่ติ ไปแล้วจ้า ก็ผมไปเกี่ยวข้าวบ่เนาะ ไปตะม่วนเถอะวะ บ่เคยมาจักเทื่อ น้อง หนามันหนาเยิบ ทาแป้ง ไปส่งเขาเจ้าไปโรงพยาบาลพี่น้องเอ้ย ไปส่งน้องไอ้ผู้สร้างมาเฮ็ดเฮือนให้ มาเฮ็ดอันนี้ให้แหละ เมียเพิ่นเหยียบน้ำ เพราะว่าเพิ่นน่ะมีเบาหวานอยู่แล้วหั้นนะ เพิ่นเหยียบน้ำ เหยียบน้ำอะไรแบบนี้แหละ บ่งออกมาเบิดแล้วมันไข่ ไข่แล้วก็บวมแฮงแล้วกัน ไปหาโรงพยาบาลอยู่ลาวน่ะสองบ่อนเขาบ่รับ ก็เลยได้ข้ามไป ไปโรงพยาบาลไทย อันนี้หมอนัดเพิ่น ไปโรงพยาบาลอินเตอร์เด้อพี่น้อง มุกอินเตอร์ เอกชน เบิด 30,000 กว่าบาท ตอนเพิ่นไปผ่าตัดออกนะ อยู่ลาวอยู่เวียงสะหวันเขาบ่รับ อยู่แก้งกอกก็บ่รับ ก็เลยไปส่งเพิ่นแต่เช้า นี่แหละน้ำพึ่งเรือเสือพึ่งป่า มีรถใหญ่ให้ครับ เพราะเพิ่นก็เติมน้ำมันให้แหละ ถึงบ้านแล้ว ตื่นแต่เช้าไปส่งเพิ่น น้ำหมอกตกแฮงอีหลี เริ่มแดดแล้ว ฝนก็สิเบิดแล้วเนาะพี่น้อง คนเป็นเบาหวานนี่ก็เป็นตาย้านเนี่ยเนาะพี่น้องเนาะ แบบว่าเวลามัน ยังมันเป็นแผลแล้วมันบ่เซาแหม ขนาดแค่เหยียบน้ำยังบ่เซา บวมไข่ได้ผ่าตัด ผ่ากลางหลัง ผ่ากลางหลังตีนเลย เบิดเงิน 30,000 กว่าบาท เข้าเอกชน ไม่รู้ ไม่รู้ จะแม่นว่าแดดแต่เว็นแต่เช้าแท้เด้ แดดแต่เว็นอีหลี สบายดี ผู้ใดน้อ มาเฮ็ดหยังน้อ คือหล่อๆ แต่แบบเจ้าดีน้อ สบายดี ผู้ใดน้อ มาเฮ็ดหยังน้อ คือหล่อๆ แต่แบบเจ้าดีน้อ สบายดี ผู้ใดน้อ มาเฮ็ดหยังน้อ คือหล่อๆ แต่แบบเจ้าดีน้อ โคตรแดด แต่ฝนหากะเซาตกได้บ่กี่มื้อเอง ยังบ่ได้หดผักดอกพี่น้อง นางว่าสิไปแก้ฝุ่นมาลงนี่ ฝุ่นอยู่หน้าอ้าย แล้วก็สิไปขอแกบบ่าวโอเล่มาใส่อีก แดดแต่เช้าแต่เสียวอีหลีหรอ ไปส่งเพิ่นกะรถบ่มีแอร์ ใครแต่มันอยู่ใกล้ เปิดกระจกไป ไปซ่อมแอร์มันนะครับ มันบ่ได้ซ่อม พาพี่น้องมาย่างเลาะอยู่ บ่มีหยัง ฝากบรรยากาศไว้ส่ำนี้พี่น้อง ทักทาย ก็มาทักทายเมื่อวานนี่กัน บ่ได้ถ่ายหยังเมื่อวานนี่ก็ก๊อกๆ แก๊กๆ อยู่แถวนี้ โอเคเด้อพี่น้องค่ะ สบายดีเด้อ